ދިރިއުޅުމުގަ ބޮޑު މުޞީބާތެއް ނުވަތަ ހާސްކަމެއް ކުރިމަތިވެފަ އެބައޮތްތަ؟ މިއޮތީ އެންމެ ފަސޭހަ ހައްލު. އިނގޭތަ؟ ހުރިހާ މުޞީބާތްތަކަކުން ސަލާމަތްވެ، ހިތްހަމަޖެހުން ހޯދަން އެންމެ ފަސޭހަ މަގަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން. އުބައްޔު ބިން ކަޢުބު ރަޟިޔައްލާހު ޢަންހު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ދެންނެވި. ތިމަންނާ ކުރާ ދުޢާގެ ހުރިހާ ވަގުތެއް ޞަލަވާތް ކިޔެވުމަށް ހުސްކޮށްފިނަމަ ވާނީ ކިހިނެއްތޯ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި. އެހެން ވެއްޖެނަމަ ތިބާގެ ހުރިހާ ކަންބޮޑުވުންތަކެއް މުޞީބާތްތަކެއް ﷲ ފިލުއްވާ ދެއްވާނެ. އަދި ތިބާގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. މި ޙަދީޘުން އެނގޭ ގޮތުގަ ގިނަގިނައިން ޞަލަވާތް ކިޔުމަކީ ހިތްހަމަޖެހުން ލިބި، ދިރިއުޅުމުގެ ކަންބޮޑުވުންތަކުން ސަލާމަތްވާނެ މަގެއް. ކޮންމެ ޞަލަވާތަކާއެކު ފާފަ ފުއްސަވައި، އޭގެ ސަބަބުން ކުރިމަތިވާ މުޞީބާތްތަކުން އަޅާ ރައްކާތެރި ކޮށްދެއްވާނެ. ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، ދުޢާގެ ކުރިޔާ ފަހަތުގަ ޞަލަވާތް ކިޔެވުމުން، އެ ދެ ޞަލަވާތުގެ ބަރަކާތުން ދުޢާ އިޖާބަވުމުގެ ފުރުޞަތު ބޮޑުވޭ. އަދި އެންމެ ފަހަރަކު ޞަލަވާތް ކިޔެވިޔަސް، ﷲ ތަޢާލާ އެމީހަކަށް 10 ރަޙްމަތް ލައްވާނެކަން ޙަދީޘުން ސާބިތުވޭ. ޤުރުއާނުގައިވާ ފަދައިން، ﷲގެ ރަޙްމަތް ލިބިއްޖެ މީހަކީ ދެ ދުނިޔޭގައިވެސް ކާމިޔާބުވެ، އުނދަގޫތަކުން ސަލާމަތްވާނެ މީހެއް. އެހެންކަމުން، ހުރިހާ ދަތިތަކަކުން މިންޖުވުމަށްޓަކާ ގިނަގިނައިން ޞަލަވާތް ކިޔަވާ. މިފަދަ އިތުރު މަޢުލޫމާތު ހޯދުމަށް އަޅުގަނޑުމެންގެ ޕޭޖް ފޮލޯކޮށްލައްވާ.